बेलगाछा पाइपलाइन कार्य से हुआ धसान, हावड़ा में भी समस्या। मेयर फिराद हकीम। कोलकाता के मेयर फिराद हकीम ने बेलगाछा में पाइपलाइन कार्य के कारण हुए धसान को लेकर बयान दिया है। उन्होंने कहा कि इस समस्या से निपटने के लिए 15 जल टैंकर बेलगाछा भेजे गए हैं। वहीं हावड़ा में भी जल आपूर्ति समस्या को लेकर प्रशासन ने जांच कराने के लिए कहा है। मेयर ने कहा कि हावड़ा नगर निगम से रिपोर्ट मांगी गई है और वहां बोर्ड होने के कारण किसी भी तरह के काम में कोई बाधा नहीं आनी चाहिए। उन्होंने ये भी कहा कि अवैध निर्माण को लेकर शिकायत आई है, जिसकी रिपोर्ट सोमवार को जांच के बाद मिलेगी। अगर शिकायत सही पाई जाती है तो उचित कार्रवाई होगी और अगर गलत पाई गई तो संबंधित अधिकारी को माफी मांगनी होगी। पुलिस की भूमिका पर भी उठाए सवाल। फिराद हकीम ने पानी से जुड़े मुद्दों और तालाब की भराई पर भी सवाल उठाए। उन्होंने कहा कि पुलिस को ऐसी गतिविधियों की जानकारी ना हो, ऐसा नहीं हो सकता। उन्होंने दावा किया कि पूर्व पुलिस आयुक्त विनीत गोयल को उन्होंने लिखित रूप से सूचित किया था और अगर जांच में अनियमितता पाई जाती है तो संबंधित थाना प्रभारी के खिलाफ FIR दर्ज कराई जाएगी। जामुड़िया मामले पर भी बोले मेयर। जामुड़िया में 5 लाख रुपए की नगद बरामदगी पर मेयर ने सवाल उठाया कि इतनी बड़ी रकम कोई कैसे ले सकता है। उन्होंने कहा कि अगर कोई उत्तर प्रदेश से 5 लाख रुपए लेकर आया तो ईडी ने इसे क्यों नहीं देखा, ये भी जांच का विषय होना चाहिए। माओवाद और राजनीति पर टिप्पणी। मेयर ने माओवाद के मुद्दे पर भी बयान दिया। उन्होंने कहा कि गरीबी के कारण या गलत जानकारी देकर लोगों को उग्रवादी बनाया जाता है। जब तक स्थानीय समर्थन नहीं होगा, माओवादी तैयार नहीं हो सकते। उन्होंने दावा किया कि ममता बनर्जी के विकास कार्यों की वजह से अब जंगल महल में माओवादी गतिविधियां खत्म हो चुकी हैं। राजनीतिक विरोधियों पर निशाना। फिराद हकीम ने विपक्ष पर निशाना साधते हुए कहा कि जो लोग बंगाल की राजनीति को समझते हैं, उन्हें पता है कि यहाँ विभाजनकारी राजनीति नहीं चल सकती। 77 से घटकर आधे हो गए हैं। पागल क्या बोले और बकरी क्या खाए, इससे कोई फर्क नहीं पड़ता। उन्होंने कहा कि राज्य में कानून व्यवस्था सबसे महत्वपूर्ण विषय है और पुलिस को इसे ठीक से संभालना चाहिए। इसके अलावा राजनीतिक मामलों पर चर्चा पार्टी के भीतर होगी। उन्होंने कांग्रेस नेता अधीर रंजन चौधरी पर भी कटाक्ष करते हुए कहा कि जो खुद चुनाव हारने की कगार पर हैं, वे दूसरों के बारे में बात कर रहे हैं। कोलकाता हावड़ाते एकटू समस्या आछे। আমি হাওড়ার আমাদের যে অ্যাডমিনিস্ট্রেটর আছে তাকে বলেছি এটা দেখার জন্য। বেলগাছিয়াতে এখন রোজার টাইমে ন্যাচারালি হঠাৎ করে জল ভেঙে পড়ে গেছিলো, কারণ পাইপলাইনগুলো ভেঙে গেছিলো ধসের জন্য। আমরা প্রায় 15টা গাড়ি সকালে পাঠিয়েছি ক্যালকাটা কর্পোরেশন থেকে, কালকেও পাঠিয়েছি। আর আমরা দেখে নিচ্ছি যত তাড়াতাড়ি সম্ভব রেস্টোর যাতে হয় সেই জন্য ওখানে পুরো টিম নামানো হয়েছে। এটা আমি এক্ষুনি বলতে পারবো না, কারণ আমি তো সাইট ভিজিট করিনি। কিন্তু কলকাতা আমরা হাওড়া কর্পোরেশনের কাছে রিপোর্টটা চেয়ে পাঠিয়েছি নগরায়ণ দপ্তর থেকে। পরিষেবা নিয়ে সমস্যা না, এটা প্রসেসটা আটকে রয়েছে, কিন্তু পরিষেবাতেও কলকাতা কর্মসংস্থান দেবে। যদি আমি না থাকি তা দেওয়াল জয়েন্ট পরিষেবা দেবে তার টিম নিয়ে, এটা তো ব্যাপার না। ওখানে তো কমিশনার আছে, তার যদি পরিষেবা না পায় তার ডিসক্রেডিট, পরিষেবা পেলে তার ক্রেডিট। আগে তো দেওয়াল জয়েনই ওখানে ছিলেন, তো পরিষেবা নিয়ে কোনো সমস্যা ছিল না, তখনও তো বোর্ড ছিল না। এনার দায়িত্ব হচ্ছে আর একটু প্রোঅ্যাক্টিভলি কাজটা করা। এরা ভাই আমি বলতে পারবো যতদিন না লাগবে, যেহেতু রমজান চলছে আমরা জল পাঠাবো। সিরিয়াসনেস অব যদি হয়ে থাকে এবং ওটা ডিজি বিল্ডিং পর্যন্ত না এসে থাকে, তাহলে এন্টায়ার সিস্টেম ডিজি বিল্ডিংয়ের নিচ পর্যন্ত তাদের শোকজ করা উচিত। আর যদি দেখা যায় যে না এটা ফার্স, তাহলে লোকটাকে কন্ডেম করব আর যে আমার এসি আছে তাকে সরি বলবো। কলকাতাতে পুকুর ভরাট হচ্ছে না। এই যে কমপ্লেনটা যেটা এসছে এটা আমাদের জানা আছে, এটা অনেক পুরনো। তখন কয়েকটা পুকুরের জায়গা নিয়ে ভরাট হয়েছিল। এবার নতুন অ্যাক্টিভিটিস কিছু চালু হলে তো সেটা অ্যাক্টিভিটিস আমাদের তো বন্ধ করার ক্ষমতা নেই।
কিন্তু ইলিগাল কনস্ট্রাকশন, পুকুর ভরাট, সেটা বন্ধ করতে হবে। এবং পুকুর ভরাটটা আমি এর আগে কমিশনার যিনি ছিলেন বিনীত গোয়েলজি, তাকেও বলেছিলাম আপনার অফিসারদের বলে দিন, ওসিদের, তাদের দায়িত্ব হচ্ছে পুকুর ভরাট যাতে না হয় দেখার জন্য। আমাদের কাছে আসলে আমরা ফিশারি অ্যাক্টে তাকে কমপ্লেন করবই, এফআইআর করবই, কিন্তু যাতে কমপ্লেনই না আসে সেটা দেখার জন্যে ভরাট হতে, লরি করে মাল যাচ্ছে, ওসি জানে না, কেউ জানে না, এটা হতে পারে। তাহলে ওসির এগেনস্টেই আমি কমপ্লেন করব যে আপনার সময় কি করে যাচ্ছে। যেরকম এখন আমরা করে দিয়েছি যে ওই বিল্ডিং মেটেরিয়াল কোনো জায়গায় তুলতে গেলে আমাদের ওই SWMকেই তুলতে হবে। সব থানা অ্যাক্টিভলি কাজ করছে। যদি দেখা যাবে যে বিল্ডিং মেটেরিয়াল এমনি তুলছে, তার মানে আমার কোনো ওয়াটার বডির ভরাট হচ্ছে, যে ভাঙা ওয়েস্ট আর কি বলো ওটাকে, CND, সেটা। সুতরাং সেটাও পুলিশের সহযোগিতা পাচ্ছি আমরা।